再去看世界，來關心葡萄牙的政壇是出現政治風暴。這是執政黨的高官牽涉貪污，𪜶的總理科斯塔辭職落台。也毋過伊落台時有強調講，無做出對不起良心的代誌，所以願意配合調查。啊，葡萄牙的總統這馬紲落會召開政黨會議來決定敢欲解散國會，重新大選。葡萄牙政壇拜二爆出政治風暴，執政的社會黨幾个高官因為涉嫌食錢，初七雄雄去予檢調搜查，連總理幕僚長嘛去予掠起來。檢方大動作調查了後，幾個點鐘了後，總理科斯塔就宣布請辭，未來嘛袂閣競選總理。 A dignidade das funções de primeiro-ministro não é compatível com qualquer suspeição sobre a sua integridade, a sua boa conduta e, menos ainda, com a suspeita de prática de qualquer ato criminal. 科斯塔強調講，伊對會起伊的良心，願意配合調查。這个食錢案，佮葡萄牙北部、佮西南部濟強專案有關係。檢方懷疑執政的官員涉嫌食錢、以權謀利，已經起訴基礎設施部長加蘭巴、佮環境署署長拉卡斯塔等人。科斯塔嘛予列做是關係人。 Tendo em conta as alegações e o processo de crime que era inevitável. Sinceramente, não sei se é para melhor, se é para pior, não sei, temos que esperar para ver. Que isto está tudo virado de pernas para o ar e a gente já não sabe como é que há de viver. Cada vez está pior. 科斯塔請辭，對葡萄牙政壇來講是真大消息，因為國會原底按算這個月欲表決明年度的預算，這馬無法度預估預算案敢有法度如期過關。葡萄牙總統索薩佇當地時間拜三召集各政黨開會，討論敢是欲由社會黨繼續組成政府，抑是欲解散國會，重新舉辦大選。公視新聞，陳婉玲編譯。